পৰিষ্কাৰ কৰি ৰখাৰ কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014ত দায়িত্ব লোৱাৰ পিছতে স্বচ্ছ ভাৰত অভিযান আৰম্ভ কৰিছিলে আৰু আজিলৈকে এই কাম ভাৰতৰ বিভিন্ন প্ৰান্তত, বিভিন্ন ৰাজ্যত, বিভিন্ন অঞ্চলত চলি আছে আৰু চলি থাকিব। আৰু এতিয়া আগৰ নিচিনা যিটো লেতেৰা পেতেৰা আমি আমাৰ অফিচবিলাক, আমাৰ টাউনবিলাক দেখিবলৈ পাইছিলোঁ, সেইটো লাহে লাহেকৈ চাফা হৈ গ'ল। আৰু কোকৰাঝাৰ টাউন দুবাৰকৈ নেশ্যনেল এৱাৰ্ড পালে। অসমৰ বহুত টাউন এতিয়া নেশ্যনেল এৱাৰ্ড পাইছে ক্লিন টাউন বুলি পেলাই। গতিকে আজি আমি সকলো আনন্দিত। আৰু আজি আমাৰ অসমৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া, বিধায়ক হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া, সুৰেণ ফুকন ডাঙৰীয়া, লৰেঞ্চ ইছলাৰী ডাঙৰীয়া, সকলো মিলি পেলাই আজি কোকৰাঝাৰ টাউনত বিভিন্ন ৱাৰ্ডত আমাৰ চাফাই অভিযান চলি আছে। আৰু মই আশা কৰোঁ যে এনেকুৱা যদি সকলো সচেতন হৈ থাকে, ভাৰতবৰ্ষখন সদায় পৰিষ্কাৰ হৈ থাকিব। আৰু এই মহান এটা কাম, মহান এটা কাৰ্যসূচী লোৱাৰ কাৰণে মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আৰু অসমত বিশেষভাৱে এই সচেতনতা অনাৰ ক্ষেত্ৰত দায়িত্ব লৈ পেলাই প্ৰত্যেকটো মুহূৰ্তত অসমখন স্বচ্ছ কৰি ৰখাৰ কাৰণে আমাক সকলোকে উপদেশ দি থকাৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ। আৰু অহাকালি আমাৰ গান্ধী জয়ন্তী। আমি কোকৰাঝাৰত গান্ধী জয়ন্তীটো খুব ভালকৈ পালন কৰিম। আৰু অহাকালি গভৰ্ণমেণ্টৰ, আমাৰ কাউন্সিল গভৰ্ণমেণ্টৰ বহুত প্ৰগ্ৰাম আছে। বহুতখিনি প্ৰগ্ৰাম, স্কীম আমি লঞ্চ কৰিম অহাকালি গান্ধী জয়ন্তী উপলক্ষে। গতিকে মই অসমৰ তথা ভাৰতৰ ৰাইজক আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ যি মহান বাণী, এইবিলাক মানি চলি বিশ্বখন শান্তি কৰাৰ সকলো আগবাঢ়ি অহাৰ কাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ। আমাৰ হিংসামুক্ত এটা সমাজ লাগে। ইয়াৰ কাৰণে গান্ধীজীৰ যিটো আদৰ্শ আৰু নীতি, এইটোৰে আমি সদায় আগবাঢ়ি যাম। আমি আমাৰ চৌপাশ পৰিষ্কাৰ কৰি ৰাখিব পাৰোঁ। আৰু সমান্তৰালভাৱে তেওঁ কেৱল স্বচ্ছ ভাৰত মিছনৰ কথাই কোৱা নাছিল, বহু কথা কৈছিল। আৰু এই উপলব্ধিটো আমি তেতিয়াহে কৰিলোঁ যেতিয়া ক'ভিড আহিলে। ক'ভিড অহাৰ আগলৈকে প্ৰধানমন্ত্ৰীৰ এই আহ্বানক আমি যেনেধৰণে গুৰুত্ব দিব লাগিছিল, হয়তো আমি দিয়া নাছিলোঁ। ৰাইজে হয়তো প্ৰধানমন্ত্ৰীৰ স্তৰত সেই কথাটো কোৱা বাবে আমি কিছু কাম কাজত আমি অগ্ৰসৰ হৈছিলোঁ। কিন্তু মৰ্মে মৰ্মে উপলব্ধি কৰিলোঁ, যেতিয়া ক'ভিডে গোটেই বিশ্বক স্তব্ধ কৰি তুলিলে আৰু বিজ্ঞানীসকলে যেতিয়া আমাক ক'লে যে চাফ চিকুণকৈ থাকিব লাগে, মাস্ক মাৰিব লাগে, হাত পৰিষ্কাৰকৈ ৰাখিব লাগে, ইত্যাদি ইত্যাদি যিবিলাক SOP আহিলে, তেতিয়াই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ 14 চনত কোৱাৰ এই যি যুক্তিযুক্ততা, এই যুক্তিযুক্ততা আজি সমগ্ৰ বিশ্বই উপলব্ধি কৰিছে। আৰু সেইকাৰণে পূজ্য বাপুদেৱৰ যি সপোন, এখন সুস্থ সবল দেশ নিৰ্মাণ কৰা, আৰু সেই নিৰ্মাণ কৰা দিশেৰে স্বচ্ছতা যে প্ৰথম অৱস্থাত আছে, সেই কথা আজি প্ৰমাণ হৈছে। আৰু আজিৰ দিনটো সমগ্ৰ দেশে এই স্বচ্ছতা হি সেৱা এই অনুষ্ঠান পালন কৰিছে। আমিও কোকৰাঝাৰত BTR chief Pramod Bodo ডাঙৰীয়াৰ নেতৃত্বত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই हादर नाङैनो दिनैनि 1 घन्टा, 1 तारिख जि हाबाफारि, जेराव 1 घन्टानि थाखाय श्रमदान बिनाय हाबाफारि, बे हाबाफारिखौ गुबुन गुबुन फसंथानफ्रा, गभर्नमेन्टनि डिपार्टमेन्टफ्रा, दल संगठनफ्रा खालामदों। जोंबो क'क्राझाराव केएमबिजों लोगोसे क'क्राझार जिल्ला इउपिपिएलआ बाहाय खालामदों। एसे आगोलसो एसएसबि फोरनि मोनसे हाबाफारि क'क्राझार टाउननि जेडि र'डआव बिथांमोना खालामदोंमोन। आरो बिनि सिगां क'क्राझार मेडिकेल कलेज एन्ड हस्पिटाल बिथांमोनाबो खालामदों। आं जेरावबो एफा एफा बाहागो लादों। जों बयबो 1 घन्टा जाहाथे जों श्रम दान होनो हायो, भारतनि गाहाय मन्थ्रिया खावलायनाय बादि दा बयबो ओंखारबोदों। जोंजों बे समाव एसे 1 घन्टानि मावफानो थाखाय क'क्राझार टाउनाव वार्ड कमिसनारफोर आरो सेल्फ हेल्प ग्रुपनि मानसिफोर बिथांमोना बाहागो लादों। आरो क'क्राझाराव दायो जोंनाव सासे केबिनेट मिनिस्टार बिमल बरा दंफैयो, सानै एमएलए दंफैयो आरो लोगोसे जोंनि बिटिसिनि मानगोनां चिफ बिथाङाबो दसे सम जोंजों बाहाय मावफागोन। दा गोजोननाय मोन्दों बयबो क'क्राझार टाउननि सोरगिदिं गुबुन गुबुन दल संगठन आफादफ्रा बे हाबाफारिखौ लानायनि थाखाय। रायजो राजाखौ मा खालायगोन सार? साखोन सिखोन लाखिनांगौनि। साखोन सिखोनाथ' बयबो लाखिनांगौ। गावनि न'नि सोरगिदिं साब सिखोन लाखिनायजों लोगोसे राजुहुवा जेफोर लामाफोर। बेबायदि जेफोर थावनिफोर दङ, बेफोरखौ बयबो साखोन सिखोन लाखिनांगौ। बे हुदा जानांगौ। जेरावनो मेरावनो लामा सामा बायदिसिना मुवा बेसाद गारलाबायनाय, प्लास्टिक गारलाबायनाय, बायदिसिना माने मेथाइ जानानै प्लास्टिक गारनाय बायदिसिना, बेफोर हुदाफ्राखौ बन्द' खालामनांसिगौ। दा ओंखायनो बयबो एसे जाहाथे सांग्रां जायो, बेखौ जों खालामनांगोन। लासै लासै खालामोबा बे मोनसे हुदायाव हुदा जाफैगोन। दा बे हिसाबै जों खावलायगोन जेन' बयबो साखोन सिखोन लाखियो। सिक्किम दावबायनो थांग्रा दावबायारिफोरनिसिम मोनसे गोजोनथाव खौरां। बर'नि फिसा सिया ब्रह्मनि नाजानायाव सिक्किम दावबायारिफ्रा मोनसिगोन साबसिननिफ्राय हामसिन हस्पिटेलिटि, लोगोसे हादोर आरो गुबुन हादोर दावबायनायनि टुर पेकेज। सिया ब्रह्मआ सिक्किमाव दावबायारिफोरनि थाखाय गोदानै बेखेवदों 3 स्टार आरो 4 स्टार थाखोनि हटेल। लोगोआव दंफायो जानो लोंनो सुबिदा गोनां उदां रेजर्ट। बे हटेलावनो मोनबावनो हागोन गोजोनै सम बारहोनो सुइमिं पुल, देहा राफोद खालामनायनि थाखाय जिम गेलेनाय आरो देहा मोदोम नाजानायनि सुबिदा। सिक्किमनि बाथ्राल' नङा, साइमन कपारेटेड्सआ हादर आरो गुबुन हादराव दावबायनायनि मोनसे टुर पेकेजनि सुबिदाबो होयो। हादरनि गुबुन गुबुन बेरायथावना जायगा जेरै काश्मीर, कातार, बिश्वदेवी, जगन्नाथ, पुरी, आन्दामान, गवा, बम्बे, द्वारका, बेंगालुरु, मैसूर, सिमला, मानालि बायदि बायदि। लोगोसे गुबुन हादरनि जेरै Dubai, Thailand, Singapore, Malaysia, Hong Kong, Macau, Indonesia, France, Switzerland आरो इउर'प बायदि बायदि समायना नों बेरायनो लुबैनाय जायगाफोराव बेरायनायनि सुबिदाखौ लानो हागोन। अब्ला गोबाव खालामालासिनो नोंथांनि भेकेशन प्लेनिंनि थाखाय दायो बुकिं खालाम www.simoncooperates.in आव, नङाब्ला थोंजोङै जगाजग खालाम 6296623149 आरो 7011225908 जानबुं अनजिमायाव।